पुराणनावाहन संस्थापन सन्निधान सन्निरोधन उदयाय नमः शिरसे शिखाय गोदर कवचाय नेत्रा भीमरुद्राय बलभगुंधन दीनमुद्रामति गुज्य महामुद्रा परमेश्वराय। ଏମିତି କଲେ ଦିଟା ନନା ଉଠୁଛନ୍ତି, ସେମିତି ଗୋଟେ ନନା। ସ୍ୱାହା। ଇଦଂ ବରଦନାମାଗ୍ନେୟ ଅଗ୍ନି ପ୍ରଜ୍ୱଳିतं ବନ୍ଦେ ଜାତବେଦାହୁତାସନ ହିରଣ୍ୟବର୍ଣ୍ଣମବଳಂ ଦାତା ହବିଷ୍ୟମୁଖ। ନମୋ ନମଃ। ଓಂ ପ୍ରଜାପତये ସ୍ୱାହା। ଇଦं ପ୍ରଜାପତये ପୂର୍ବାଘାରମିନ୍ଦ୍ରାୟ ସ୍ୱାହା। ଦୀପ ସେଠି ଇନ୍ଦ୍ରାୟ ଜଳୁଛି। ଦକ୍ଷିଣାର୍ଯ୍ୟ ଭାଗम् ଅଗ୍ନये ସ୍ୱାହା। ଅଗ୍ନये ପଶ୍ଚିମାଘାରं ସୋମାୟ ସ୍ୱାହା। ଇଦं ସୋମାୟ ଉତ୍ତରାର୍ଯ୍ୟ ଭାଗ ପୁଣ୍ୟାହଂ ପୁଣ୍ୟାହଂ ପୁଣ୍ୟାହଂ। ଭାଇ ଯାଉଥିଲା। ପଳେଇଆଇଲେ। ଶାନ୍ତିର୍ଭବତୁ। କୁମାର ଜାତକ ମଧ୍ୟେ ସର୍ବଗ୍ରହ ଖଣ୍ଡନ। ତମକୁ ଦେଖିଛି ତ? ସେ ଗାଡ଼ିରେ ଗଲେ? ହୋମ କର୍ମ ଆରମ୍ଭ କ୍ରିୟତେ। ହଁ। ଯଦା ତଦା ଦରବାର ଗ୍ରହଣ କୃତ ମୃତ ଯୋଗ ମଧ୍ୟ ସର୍ବେ। ଅନୁପମା ଯାଇଥିଲା? ମାଆକୁ କଣ କହିଲା? କୋଉଠି ଡେରି ହବ କହ, ଜେଜେମା ଛାଡୁନାହାନ୍ତି ବୋଉକୁ କହିଲୁନି। କଣ ଭିଡ଼ିଓ ସୁଟିଂ ହବ? ହଁ, ଦେଖିବାକୁ ଯିବା। ଦିବ୍ୟା ଆସିବ ବୋଉ। ଯଜ୍ଞ ଶନି ଯୋଗ। ବାବୁସାନ ଦିବ୍ୟା ଆସିବ। ହଁ, ଆମେ ଦେଖିବାକୁ ଯିବା ଆଜି। ପଳେଇ ଆସିବ। 20 ଦିନ ହବ। ଆଜି ଖେଳିକି ଆଜି। ପ୍ରଜ୍ଞା ଭାଇ ଏଇନା ଆଣିଥିଲା, ଦେଖୁଥିଲା ମୋବାଇଲ। ଆଉ ସମସ୍ତେ ଆଉ ସେ ଝିଅଟା ସିଏ ଅଛି। ବହୁତ ଲୋକ ହେଇଛନ୍ତି। କାଲି ହବ। 9, 10, 20 ଦିନ। ମା କହିଲୁ ଯାହା ମା କଣ କହୁଛି ତୋ ବୋଉ ଜେଜେ ଛାଡୁନାହାନ୍ତି ବୋଉ ହେଲା। ଭାଇ ଆସୁ, ଫୁଟି ଆଣିବ, ପିଇବ ସେ। ଆଉ ର ର, ଭାଇ ଆସିବ। ఓం తదవిఘ్నం పరమం పదం సదా పశ్యంతి శ్రేయः దేవచకురాదనమో నారాయణాయ త్ర్యంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకం నిబంధనాన్ మృత్యుముఖ్యమామృత స్వాహ। ఇదం మహారుద్రాయం త్ర్యంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకం నిబంధనాన్ ଏବେ ବାଣୀ ଅମ୍ବିକା ଆଣିଲୁନି? ସୁଗନ୍ଧିం ପୁଷ୍ଟିବର୍ଧନಂ ଉର୍ବାରୁକం କୋଉଠି? ନିବନ୍ଧନାନ୍ ମୃତ୍ୟୁముଖ୍ୟମାମୃତ ସ୍ୱାହା। ମହାରୁଦ୍ରାୟ ఓం అంబే అంబికం బాళికే రమానయతి కర్తనా సోసతే సోసోతే కంబిల్లవాసిని స్వాజం జయదుర్గాయం। అంబే అంబికం బాళికే రమానయతి కర్తనా స్వసోతే సుఖసుభద్రికా కంపిల్లవాసిని స్వాజం జయదుర్గాయం। అంబే అంబికం బాళికే రమానయతి కర్తనా స్వసోతే కంపిల్లవాసిని స్వాజం జయదుర్గాయం। ఓం ఆకృష్ణేన రవసా వర్తమానో నివేశన మూర్తమూర్తం జైరం జైన సవితారథేనో దేవజాతి భువన నివసన స్వాజ సూర్యనారాయణ। ఆకృష్ణేన రవసా వర్తమానో నివేశన మూర్తమూర్తి హిరణ్యేన సవితారథేనో దేవజాతి భువన నివసన స్వాజ సూర్యనారాయణాయ। ఆకృష్ణేన వర్తమానో నివేశన మూర్తమూర్తం హిరణ్యేన సవితారథేనో దేవజాతి భువన నివసన స్వాహ। ఇదమ సూర్యనారాయణాయ విష్ణువాది పంచదేవత హుమి సంపృక్త బలధో। త్వమేవ జగతనాథ అగ్నిరూప నమోస్తుతే। తదా ముఖ్య దేవతా గ్రహ హోమ। ఓం సంధ్యా విద్రుమ పద్మరాగ విరస బంధు కపుజబారుణం వంద్యవ కాశ్యప గోత్రమంబరలస పద్మప్రభం నిర్మలం తం దేవా కులమౌళిఘృష్టచరణం సంసారబద్ధచిదాం భక్త్యానాథమివ హయామి సకలం త్రైలోక్యనాథం రవి। ఆదిత్యాది నవగ్రహ పుష్పం సమర్పయామి। ఓం పూర్వస్వ రవి మహాగ్రాయ స్వాహాయ రవి మహాగ్రాయ। ఓం పూర్వస్వ రవి మహాగ్రాయ స్వాహాయ రవి మహాగ్రాయ। ఓం పూర్వస్వ రవి మహాగ్రాయ స్వాజ రవి మహాగ్రాయ। ఓం పూర్వస్వ రవి మహాగ్రాయ స్వాజ రవి మహాగ్రాయ। ఓం పూర్వస్వ రవి మహాగ్రాయ స్వాజ రవి మహాగ్రాయ। ওম চন্দ্রমহাগ্রায় স্বাহা চন্দ্রমহাগ্রায় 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 ওম গুরুত মঙ্গল মহাগ্রায় স্বাহা মঙ্গল মহাগ্রায় ওম চ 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 মঙ্গল মহাগ্রায় স্বাহা মঙ্গল মহাগ্রায় অমৃত বুদ্ধ মহাগ্রায় স্বাহা বুদ্ধ মহাগ্রায় ওম চ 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 বুদ্ধ মহাগ্রায় স্বাহা ইদং বুদ্ধ মহাগ্রায় ওম ভূর্ভুবঃ বৃহস্পতি মহাগ্রায় স্বাহা বৃহস্পতি মহাগ্রায় ওম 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 বৃহস্পতি মহাগ্রায় স্বাহা ইদং বৃহস্পতি মহাগ্রায় নমঃ। ওম ভূর্ভুবঃ শুক্র মহাগ্রায় স্বাহা ইদং শুক্র মহাগ্রায় শুক্র মহাগ্রায় স্বাহা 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 শুক্র মহাগ্রায় ওম গ্রহরাজ শনিশ্চরায় স্বাহা গ্রহরাজ শনিশ্চরায় ওম গ্রহরাজ শনিশ্চরায় স্বাহা গ্রহরাজ শনিশ্চরায় ওম গ্রহরাজ শনিশ্চরায় স্বাহা গ্রহরাজ শনিশ্চরায় ওম গ্রহরাজ শনিশ্চরায় স্বাহা শনিশ্চরায় ওম গ্রহরাজ ওম ভূর্ভুবঃ গণরাজ শনিশ্চরায় স্বাহা ইদং শনিশ্চরায় ওম ভূর্ভুবঃ রাহু মহাগ্রায় স্বাহা রাহু মহাগ্রায় ওম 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 রাহু মহাগ্রায় স্বাহা রাহু মহাগ্রায় রাহু মহাগ্রায় স্বাহা রাহু মহাগ্রায় ওম রাহু মহাগ্রায় স্বাহা রাহু মহাগ্রায় ওম রাহু মহাগ্রায় স্বাহা রাহু মহাগ্রায় ওম রোজ কেতু মহাগ্রায় স্বাহা কেতু মহাগ্রায় ওম রোজ কেতু মহাগ্রায় স্বাহা কেতু মহাগ্রায় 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 কেতু মহাগ্রায় কেতু মহাগ্রায় কেতু মহাগ্রায় ওম কেতু মহাগ্রায় স্বাহা কেতু মহাগ্রায় ওম কেতু মহাগ্রায় স্বাহা কেতু মহাগ্রায় ওম সংকীর্তমান ওম ভূর্ভুবস্ব রবি মহাগ্রষ্টদেবী ভগবতী মাতঙ্গী দিব্যৈ স্বাহা মাতঙ্গী দিব্যৈ চন্দ্র মহাগ্রস্য ইষ্টদেবী ভূর্ভুবস্ব ভুবনেশ্বরী স্বাহা মা ভগবতী ভুবনেশ্বরী দেবী মঙ্গল মহাগ্রষ্ট দেবী ওম ভূর্ভুবস্ব লিঙ্গ বগলামুখী দিব্যৈ স্বাহা মা বগলামুখী দিব্যৈ ওম বুদ্ধ মহাগ্রষ্ট দেবী ওম ভূর্ভুবস্ব ত্রিপুরা সুন্দর জয় স্বাহা মা ত্রিপুরা সুন্দর ওম বুদ্ধ তথা বৃহস্পতি মহাগ্রস ইষ্টদেবী ওম ভূর্ভুবস্ব তারা দিব্যে স্বাহা মা ভগবতী তারা দিব্যে ওম শুক্র মহাগ্রষ্ট দেবী ওম ভগবতী কমলাত্মিকা দেব্যై স্বাহা মা ভগবতী কমলাত্মিকাयै শনিশ্বর ইষ্ট দেবী ওম দক্ষিণ কালিকা দিব্যై স্বাহা মা দক্ষিণ কালিকাयै ওম রাহু মহাগ্রষ্ট দেবী ওম ভগবতী ছিন্নমস্তা দিব্যై স্বাহা মা ছিন্নমস্তা দিব্যై কেতু ইষ্ট দেবী ওম ভগবতী ধুম ধুম ধুমাবতী ছ স্বাহা ইদং ধুমাবতী দেব্যై নমঃ গ্রহপত্নীগণেভ্য স্বাহা ইদম গ্রহ পত্নীগণেভ্য গ্রহমঙ্গলায় দেবতা ভবনে সম্পৃক্ত ভব দস্যার্থে গতি ভবনে हिरण्येन सवितारथेन दिवजादिभवनानि स्वाहा इदं रविमादित्यादिनवग्रेभ्य ओम प्रातः रवीन्द्रमवितारमिन्द्रं हवे हवे सुहवसुरमिन्द्रं भयामि शग्नं प्रभूतमिन्द्रं এখানে কত ভিডিও করে দেখুন। কোটি? ତାର ଛୋଟ ମୋବାଇଲ ସେ ପାଗଳି ଫୋନ କରୁଥିଲା କଣ। ब्रह्मण ब्रह्मवर्धसि जायतामार्षे राजन्य सुरैषभ्यति व्याधिमृतैतग स्वाहा इदं ब्रह्मणि ॐ गुरुवच तत्सवितृवरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् स्वाहा इदं सावित्रीदेव्यै स्वादमा सावित्रीदेव्यै ॐ भूर्भुवः स्वाहा सौग्नवो भगवती ग्रामदेवती मा भगवती देव्यै स्वादमा भगवती देव्यै ॐ नमः शिवाय प्रभु गतेश्वराय स्वादमा प्रभु गतेश्वराय ॐ नमः शिवाय प्रभु माणिकेश्वराय स्वाय माणिकेश्वराय ॐ नमः शिवाय काशी विश्वनाथाय स्वाय विश्वनाथाय नमः शिवाय बुढालिङ्गाय स्वाहाय बुढालिङ्गाय नमः शिवाय अखण्डलेश्वराय स्वाहाय अखण्डलेश्वराय ॐ असङ्ख्यरुद्रगणेभ्य स्वाहाय असङ्ख्यरुद्रगणेभ्य ॐ नमो भगवते वासुदेवाय स्वाय नमो देवाय ॐ ह्रीं योगमाया सुभद्राय स्वाय भगवते सुभद्राय ॐ क्लीं कृष्णाय गोविन्दाय गोविन्दवल्लभाय स्वाय जगन्नाथाय ॐ सौं सुदर्शन दारु ब्रह्माय सदा सुदर्शन दारु ब्रह्माय ॐ क्षिप्रगरुडाय स्वाय क्षिप्रगरुडाय ॐ पतितपावनबाणाय स्वाय पतितपावनबाणाय ॐ रत्नसिंहासनाय स्वाय रत्नसिंहासनाय ॐ सं रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताया पतये नमः स्वाय रामचन्द्र सपरिवाराय ॐ हं हनुमते रुद्रात्मकाय हुं पट स्वाहा इदं हनुमते ॐ हं हनुमते रुद्रात्मकाय हुं पट स्वाहा इदं हनुमते ॐ हं हनुमते रुद्रात्मकाय हुं पट स्वाहा इदं हनुमते नमः। यस्य अर्थे कृते होम तस्य शान्ति प्रयच्छतु चतुर्वर्गफलं देहि सर्वेषां। ମାମା କୋଥାଉ ଛାଡ଼ିବନି ଗଡ଼ିଆ ଭିତରକୁ। ନା ଅଛି ବାଣୀ, ତାକୁ ଅନେଇ ଥାବୁ। ବିଷ୍ଣୁ ତ୍ୱଂ ରୁଦ୍ର ପ୍ରଜାପତି ତ୍ୱମେବ ଜଗତ ନାଥ ଅଗ୍ନିରୂପ ନମୋସ୍ତୁତେ। ଓಂ ସହସ୍ରଶୀର୍ଷା ପୁରୁଷो ସହସ୍ରାକ୍ଷ ସହସ୍ରପାତ୍ ସର୍ବମେ ବିଶ୍ୱତ ବୃତ୍वा ଧିତିଚନ୍ଦ୍ରସାଙ୍ଗୁଳं ନମो ନାରାୟଣାୟ। ओं पुरुषमे वेदं सर्वं दशोद्धं दशवाभ्यम् उदामृतत्वसज्जानो दधनेन तिरुहोति स्वद्रमो नारायणाय। ओं एतावान् समयमातो जायन्त पुरुष पादस्य विश्वभूतानि त्रिपादस्य अमृतं दिवि स्वनमो नारायणाय। ओं त्रिपादे उदित पुरुष पादस्य अवपाद्गुणः ततो विश्वं विक्रमज्जासनान सन्निय नमो नारायणाय। तस्मात् विराट जायत विराजधिपोरुष सजातत्र सिद्धमस्ते पुरुष नमो नारायणाय। तस्मादज्ञ सर्वभूत ऋतसामानि च गिरि छन्दांसि च गिरि तस्मात् ऋतुमसायतु नमो नारायणाय। तेन देवाय दन्त साध्यारुतयज्जदेश नमो नारायणाय। जतपुरुषमभिषा देवा जगन्मद वसन्तगिर शिरोज्जर सरोद्धवि अङ्काङ्गुरुकिमुरुपादा उच्यते। ओं ब्राह्मणस्य मुखमासीत् बाहुराजन्यकृत गुरुतदस्य तद्वश्य। তার সব ঠিকঠাক চলছে? ওম শূদ্রদায়ত চন্দ্রমা মরসোদাত সূর্যমদায়ত সদার্বায়ুজ প্রাণাচ মুখম রগ্নিরদায়ত স্বাহা। ওম নাভ্যামাসিতন্তরিক্ষগো শিষ্ণোদ্য সমবর্ধত পদ্মাঙ্গুবিধি শ্রদ্ধা সদা লোকনমকলপেন স্বাহা। ବା ଧନ ଫୁଟି ଆଣିକି ଦେଉ ଲୋକଟା ସେ ଫ୍ରି ନାହିଁ, କିନ୍ତୁ ଦୌଡ଼ୁଛି ଖରାରେ। ସିଆଡ଼େ ଫୋନ୍ ଯାଇଥିଲା ଘରକୁ, ସିଆଡ଼େ ଫୋନ୍ କରୁଛନ୍ତି ପଳେଇଲେ। ଆଉ ମାମାକୁ ଦଉନୁ ଫୁଟି ଧନକୁ। ନେ, ଭାଇ।